날씨가 흐립니다. 짐을 싸봅시다. 화장실 짐 걷고 자전거를 창고에 넣어놔서 자, 출발합니다. 안개 봐. 오늘은 9월 9일 2025년 여기는 스웨덴. 오늘은 여행 19일 차인가? 이제 한 3주 정도 지난 것 같고, 핀란드를 갔다가 일주일 전에 스톡홀름 다시 돌아와서 지금 이제 서쪽으로 달리고 있습니다. 지난 며칠 날씨가 되게 좋았는데 앞으로 며칠 날씨가 안 좋을 거라서 어쩔 수 없지. 날씨를 받아들이는 연습을 하고 있습니다. 쉽지 않아. 지금은 11시가 다 돼가는데 안개가 이렇게 안 그친 날은 오늘 처음이네. 해가 없는 게 좋을 때도 있고 있는 게 좋을 때도 있는데, 이래도 좋고 저래도 좋다는 소리지. 비만 안 오면 돼. 이거 호수야? 지금 식량이 너무 많아. 한 3일치 식량은 되는 것 같아. 어제 숙소 들어간다고 이것저것 사는 바람에 짐이 아주 무겁습니다. 그래서 여기도 조용한 마을이네. 그냥 이렇게 달리는 게 하루의 주요 일과입니다. 달리다가 멋진 풍경 나오면 쉬고 사진 찍고, 배고프면 서서 밥 먹고, 해지면 텐트 치고 자고, 해 뜨면 일어나고. 그래, 이런 숲길이 좋아. 공기가 다르거든. 오늘 아침 라이딩 아주 편안하네. 이 여행은 사실상 모든 게 거의 다 불확실하기 때문에 거기에 익숙해지지 않으면 여행을 할 수가 없어. 가을이 온 것 같다. 여기도 이제 그대로 잡아들었네. 요 소리 너무 좋지 않니? 호수인가 바다인가? 잠깐 찾다 갑시다. 물도 엄청 깨끗하네. 자, 다시 출발합시다. 힘들어서 쉬는 게 아니라 멋있어서 쉬는 겁니다. 이게 엄청 참하게 깔려있네. 누가 키운 잔디밭 같이. 진짜 왜 이렇게 잔디밭이 잘 깎여있지? 이런 길 너무 좋다. 에이, 화세 소리야. 제일 싫어. 숲길을 달리면서 제일 걱정되는 거는 다른 게 아니라 펑크야, 펑크. 자잘한 구멍 같은 거는 신경 안 써도 되지만, 타이어가 구멍이 크게 나거나 찍혀서 찢어지는 경우, 지렁이로 숨쉴 수 없는 정도의 손상이 오면 그야말로 망하는 거기 때문에 가능하면 무게를 줄이려고 하는데, 이런 파스색 나오면 스덜덜 아주 조심스럽게 여행을 합니다. 탈출. 휴. 지금 가고 있는 이 자전거 길은 네크로스레덴이라는 자전거 길인데, 알고 온 것도 아니었고 타려고 했던 것도 아닌데, 달리다 보니까 이 길이 아주 잘 깔려 있더라고. 지도를 저도 안 봐도 돼서 아주 좋습니다. 이거 숨었네. 바로 이 길입니다. 네크로스레덴. 노란 표지판을 따라가면 됩니다. 버섯 봐. 이거 먹을 수 있는 건 얼마나 좋을까? 먹을 수 있다는데 나는 알 수가 없다. 이게 너무 좋다. 차도 없고 해도 없고 사람도 없고
지금 내 시속이 아마 한 10km 정도나 걸리나? 자전거 여행은 그렇게 힘들진 않아. 자기만의 속도로 걷는 것보다 빠르고 차보다 느리게 가면서 주변을 즐길 수 있기 때문에 자전거 여행은 아마 나는 평생 할 것 같아. 이 공기를 영상에 담을 수 없는 게 너무 아쉽다. 숲이 점점 울창해지고 있어. 이런저런 길을 달리다 보니 웬만하면 지도상에 점선으로 되어 있는 데 들어가지 말자. 얼마나 좋아 이런 길. 아이고, 이건 아주 나무를 계속 잘 쌓아놨네. 예쁘게. 나무 부자야 이 나라는. 쉘터에 가면 땔감이 막 쌓여 있습니다. 그냥 갖다 쓰라고. 숲길을 달리다가 또 이렇게 큰 길로 나오면 또 좋아. 쓱쓱 나가잖아. 2km 가면 쉴만한 데가 있다고 하네. 2km 가서 점심을 먹읍시다. 박물관인 것 같기도 하고 공원인 것 같기도 하고. 뭐라고 써있는지 알 수가 없구만. 자전거 한 바퀴 돌아봅시다. 점점 먹는 양이 늘어나는 것 같아. 처음에는 이거 샐러드 200g짜리 하나 사면 하루 다 못 먹었었는데 지금은 한 끼에 다 먹음. 빵도 또띠아 3개면 배불렀었는데 지금 또띠아 3개 먹고 빵 2개째? 3개째? 뭘 하는 데인지 잘 모르겠지만 어쨌든 밥 먹고 갑니다. 자, 다시 가던 길을 가봅시다. 날씨가 오후에 갠다고 하는데 영 갤 것 같지는 않은 하늘이네. 지금 한 3시 정도 됐고 한 35km 정도 탔어. 2시간만 더 탑시다. 2시간에서 3시간. 오늘 유난히 조용하다 진짜. 다시 그래블로 들어왔습니다. 좀 돌아가도 되게 편해. 천천히 맑은 공기 마시면서 숲으로 갑니다. 안녕. 우리가 이렇게 얼룩도다. 기분이 너무 좋아. 너무 좋다. 길 너무 멋있지 않니? 날이 개고 있어. 신난다. 와. 그래, 이거지. 지금 날씨 엄청 좋아. 햇빛이 뒤에 있는데 구름이 가려지고 아픈 파란 하늘. 최고네, 최고야. 이게 너무 좋은데? 우연찮게 이런 길을 발견할 때 아주 기분이 좋지. 여기 블루베리가 엄청 많아. 블루베리나 좀 따가지고 갑시다. 모기 왜 이렇게 많아. 잠깐 몇 개 땄는데 모기한테 몇 방울 물린 거야. 언제나 대가를 치러야 한다는 교훈. 와, 지금 5시가 다 돼가는데 왜 이렇게 대낮 같지? 해가 이제 떠서 그런가? 길이 감겨진다. 아직은 괜찮아. 이러면 자전거 탈 수 있어서. 몇 개만 더 따갑시다. 그거지만큼이야. 블루베리 너무 많은데 그냥 여기. 하지만 모기 때문에 그냥 간다. 모기가 너무 물어져서 여기 빈바지를 껴입었습니다.
여기서 온 것 같은데 마지막에 약간 싱글길이 있어서 상태 어떨지 모르겠네. 여기냐? 아이고, 싱글 많네. 가봅시다 그래도. 어이, 아이고, 아니 누가 일부러 해놓기라도 한데 꼭 이런 넘어야 되는 으쌰 나무가 있어. 으차차. 아샤. 양호한 편이다 그래도 이 정도면. 진흙탕 길이지만 뒤에서 엄마야. 끌고 갑시다. 으쌰. 오케이. 통과. 끄는 게 너무 힘들어. 너무 무겁다고. 자전거 괜찮은데 내 발이 젖을까봐. 이쪽으로. 휴. 통과. 안 되는 건 없어. 두 갈래의 길이 있어. 둘로 갈까? 일로 갈까? 보자, 지도를. 저쪽 길이 좀 더 나아 보인다. 오케이. 이 정도만 돼도 다행인데. 엄마야. 잠깐만. 이 블루베리. 개판 됐네. 덜컹 돼가지고. 우와. 죽겠다. 좋은데? 물이 넘치려나? 와. 호텔 보고 결정합시다. 어디야 길이? 완전 산이야. 쉘터가 산에 있어. 여기까지 왔으니 그래도 오늘도 땀 좀 흘리네. 또 이렇게 끌고 올라오긴 처음이네. 나왔다. 미쳤다 여기. 자전거 끌고 다니. 어렵겠지만 불을 피우는 이유는 모기 때문에. 지금 6시 12분이고 이제 좀 정리하고 밥 먹어야지. 먹을게? 고구마 좀 사올 거야. 계란만 익으면 됩니다. 버섯이 있지 참 오늘. 버섯 한 송. 딴 게 아니라 산 거임. 계란 익으면 불을 끄고 쿠스쿠스. 그리고 한 5분만 뚜껑을 덮어놓으면 저녁이 완성됩니다. 장작이 벌써 다 탔어. 이래서 긴 밤은 어떻게 하려고 그래. 오늘은 일몰을 숲에서 봅니다. 오늘 해를 못 보는 줄 알았는데. 짠! 여기 노다지야. 후식입니다. 후식. 여기다가 고구마 하나 넣으면 진짜 딱인데. 아쉽네. 지금 시각은 8시. 잘 준비를 마치고 불멍을 좀 하다가 여기서 자면 됩니다. 즐거운 하루였다.